ދޭއް، ފަހާފަ ހުންނަ ފޭރާން ލުން. ފަހާފަ ހުންނަ ފޭރާމުގެ މާނަޔަކީ، މީހާގެ ވަނާތަކަށް ހެޔޮވަރުކޮށް ކަނޑާ ފަހާފަ ހުންނަ ހެދުން. ގަމީސް ފަދައިން މުޅި ހަށިގަނޑު ނިވާވާ ފަދަ ހެދުމެއްކަމުގަ ވިޔަސް، ނުވަތަ އިސްޓާކީނާ ޚުއްފު ފަދައިން ދެފަޔަށް ޚާއްޞަކޮށްފައިވާ، އަދި އަންގި ފަދައިން ދެ އަތަށް ޚާއްޞަކޮށްފައިވާ، ހަށިގަނޑުގެ ވަކި ގުނަވަނަކަށް ޚާއްޞަކޮށް ފަހާފައިވާ ހެދުމެއްކަމުގަ ވިޔަސްމެ. ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ ފަރާތުން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘެއްގަ މާނާގައިވޭ. ހަމަކަށަވަރުން ފިރިހެނަކު ދެންނެވިއޭ، އޭ ﷲގެ ރަސޫލާއޭ، އިޙްރާމް ބަނދެގެން ހުންނަ މީހާ ލާނީ ކޮން ކަހަލަ ހެދުމެއްތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، އޭނާ ގަމީސް ނުލާށޭ، އަދި ފަގުޑި ވެސް ނާޅާށޭ، އަދި ހަރުވާޅު ވެސް ނުލާށޭ، އަދި ބޮލުގަ އެކުގަ އަޅާލެވޭ ގޮތަށް ފަހާފަ ހުންނަ ހެދުން ވެސް ނުލާށޭ، އަދި އަރާނެ ފައިވާނެއް ނުލިބުނު މީހާ މެނުވީ ޚުއްފު ވެސް ނުލާށޭ. ފަހެ އެމީހަކު ޚުއްފު ލާ ކަމުގަ ވާ ނަމަ، ޚުއްފު ތަނބިކަށީގެ ތިރިން ކަފާލާށޭ. އަދި ކުކުމާ ވަރުސް މީރުވަސްދުވާ ބާވަތެއް ފަދަ ތަކެތި ބޭނުންކޮށްފައިވާ ހެދުން ނުލާށޭ. އެކަމަކު، އަންނާނެ އެއްޗެއް ނުވަތަ އެފަދަ އެއްޗެއްގެ އަގުވެސް ނުލިބުނު މީހާ ހަރުވާޅު ލެވިދާނެ. އަދި އަރާނެ ފައިވާނެއް ނުވަތަ އޭގެ އަގު ނުލިބުނު މީހާޔަށް އޭގެ ތަނބިކަށިން ތިރި ކަނޑާލުމެއް ނެތި ޚުއްފުވެސް ލެވިދާނެ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން އައިސްފައިވާ ޙަދީޘެއްގަ މާނާގައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރަފާތުގަ ތިމަން ބޭކަލުންނަށް ޚުޠުބާއެއް ދެއްވި. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިރިން އަންނާނެ ފޮށައެއް ނުލިބުނު މީހާ ހަރުވާޅު ލާ ހުށިކަމެއް. އަދި އަރާނެ ފައިވާނެއް ނުލިބުނު މީހާ ޚުއްފު ލާ ހުރިކަމެއް. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ މި ޙަދީޘް ބަސްފުޅަކީ ޢަރަފާތުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ބަސްފުޅެއް. ފަހެ ޚުއްފުގެ ތަނބިކަށި ތިރި ވަކިކޮށްލުމަށް ކުރިން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅު މި ޙަދީޘް ބަސްފުޅުން މަންސޫޚުވޭ. ޢާއްމުކޮށް ލާއުޅޭ ގޮތަށް ގަމީސް ލުމެއް ނެތި ގައިގަ ގަމީސް އޮޅާލުމަކުން މައްސަލައެއް ނެތް. ޢާއްމުކޮށް ލާއުޅޭ ގޮތަށް ކޮނޑުގަ އަޅުވާލުމެއް ނެތި ޢަބާޔާ ލުމަކުން ވެސް މައްސަލައެއް ނެތް. ތިރިން އަންނަ ފޮށާގަ ކަމަރެއް އެޅުމަކުން ނުވަތަ ފޮތިފަށަކުން ބަނދެލުމަކުން މައްސަލައެއް ނެތް. ގަޑިޔާ، އަނގޮޓިޔާ، އައިނާ، ހެޑްސެޓް ބޭނުން ކުރުމަކުން މައްސަލައެއް ނެތް. ކަރުގަ އަޅުވާލެވޭ ފެންފުޅިއެއް އަޅުވާލުމަކުން މައްސަލައެއް ނެތް. ވޮލެޓް ފަދަ ތަކެތި ލުމަށް އުނަގަނޑުގަ އަޅުވާލެވޭ ދަބަސްތައް ނުވަތަ ކޮނޑުގަ އަޅުވާލެވޭ ދަބަސް ބޭނުން ކުރުމަކުން ވެސް މައްސަލައެއް ނެތް. ކޮނޑުގަ އޮޅާލެވޭ ފޮށާ ވެއްޓިދާނެތީ ފޮތިފަށަކުން އައްސާލުން ނުވަތަ ދަތިޖަހައިގެން ހަރުކޮށްލުމަކުން މައްސަލައެއް ނެތް. އިޙްރާމް ބަނދެގެން ހުންނަ މީހާޔަށް އިސްވެދިޔަ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ ޙަދީޘްގަ ބަޔާންވެގެން އައިސްފައިވާ މަނާވެގެންވާ ހެދުންތަކާ އެ މާނާގަ ބޭނުން ކުރެވޭ ތަކެތި ފިޔަވާ، އިސްލާމް ދީނުގަ ލުން ހުއްދަ ކޮންމެ ފޭރާމެއް ހުއްދަވެގެންވޭ. ހަމަކަށަވަރުން އިޙްރާމްގަ ލެވޭނޭ ތަކެއްޗާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ސުވާލު ކުރެއްވުމުން ނުލެވޭނޭ ތަކެތި ވަނީ ބަޔާންކޮށްދެއްވާފަ. އޭގެ މާނަޔަކީ، ޙަދީޘުގަ އެކަލޭގެފާނު ނުލެވޭނެ ކަމަށް ބަޔާން ކުރެއްވި ތަކެތި ފިޔަވާ، ދެން ހުރި ހުރިހާ ތަކެއްޗެއް އިޙްރާމް ބަނދެގެން ހުންނަ މީހާޔަށް ހުއްދަވެގެން ވުން.